Nhưng mà tao tê, nhưng mà tao tê, nhưng mà nó nắng thế, nhưng mà con... Anh chanh đại lại khơi nháy.
ไปกันจังเวียนทําบ่จังวบอัดพร้อมสับไอ้อ้ายเถอะบ่นี่มาไปปรกจังให้ស្រីจังទៀតอ่ะถอยไม่เอาอ้ายเนี่ยเตียให้จังมาหน่อยเลิกแลอย่าไอ้ประมาณดองอ้ายแต่เตียบ่ให้ไอ้ได้ช่วยกุมนัดฉกายจังไอ้ได้รู้จักตองเด้จังแล้วเอาแต่ไอ้ดอเตียบ้องชุบน่ะไอ้เตียบ้องชุบอดไอ้บ่สมพอแล้วบ่ไอ้บ่ชื่อบ้องมึดอดเด้บ้องไอ้อ้ายอัสตีมนุษย์ปราวจังกะโลฉกายไม่กะดาวก็บ้องไอ้สบจัดเอากินเลิกแลอย่าเกรียนนั่นแต่ดอเตียบ
anh bán cho nhé. Ui. Cho nhé. Cho em tập phát bình mà phong ấy. Bông, bán cái đường ấy bông. Ở đây là đường phía, đường phía. Đường phía ấy mà xâm đá anh chọt chua nó. Ba, bóng xóm ơi, bóng xóm. Mẹ đường ấy dậy cái thẩm thở rồi bông. Ngồi đây, ông nói chết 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 đường bông, chết chết chết. Ôi, bà anh thua chắc anh nhập chạy. Này, tầm vay à mươi bông. Tầm vay à mươi bay cái ba lên. Anh, bông. Bà anh chút lúc này, chồng trên bàn nè. Xây cái sạch chiếm ấy mà chết. Bông, bà anh thua chăng. Ở chết thua chăng, bây bông xong ta. Cái này ai nhớ xây kê. Mấy cái tiếc cụ kê. Bông. Ôi, chụp sắp tập bài mấy ta. Bông, sắp sắp ông mua đi chanh nè. Chanh chanh chanh. Ai chung. Ôi chào khóc nơi sẽ bài cầm mà. Biết anh. Chua nè chua. Anh mới cái nhau. Chua ngọt vậy. Mở anh ta hai nè xa qua miền màu mòn chua. Thôi thôi. Anh đang lại. Ê. Ê. Sao mà anh em. Anh nhà mất cái mao bao bên mấy cái xuống buôn phải nhau nè. Bọn anh đang đi bọn cái nào. Anh sao này chào ba đập bên năng này. Bọn anh. Anh nghe sao này chào ba đập bên năng. Ôi chọc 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 là bóng xong bóng xong bóng thôi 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 nè bóng bóng bà dược xong kháng xa bó rơ miên bà bây giờ xong dược bó rơ miên tôi đã gặp tốt tôi mềm nông bà chụp áng à tôi đã mấy cửa ơi miên cửa bán tên anh chụp mấy cửa mình đã mấy cửa à hai đi nên nít xe đâu bà bà chấm riêng chôn lúc bây giờ bà này bốc mày bóng bóng nó bây giờ xong bát nghĩ cái rơn mà xong xe bó rơ miên tôi bị hát ca bây giờ bóng mô là chú lúc khỉa khám khỉa chú chú khỉa chiêm là hêm là ham chiêm tụi nó cắt cắt mặt phía bà bông ạ mình chiêm ạ mình chiêm ạ mình chiêm đi bà bông đừng rô xa làm xem rồi chiêm hay bà sai chanh phi khang bò ra miên chạy ăn chạy hả chạy chạy bông anh trốn bông chạy bông nó bê bông bò ra miên dơ nâng kê chứ mũi kê chạy mẹ nơi ừ hay bông anh tha kê chứ lúc nào băng chan là hiệp chiêm là hạt đây nè bởi vì giờ lại cái tiền này anh ấy là mua sơn là mua mua khăn men mỏ mua thắt cái băng thắt á sưu à sưu đấy năm bên này dân trong khang bò ra miên rồi tiếp anh khai chết bắt bầm bay bầm bay bắt bầm bay xóm xóm ra miên tôi đã mang bà tao bom pro bom say chulo khnhi mua hết mang bia với bà ông bom không để cho rồi chạy bay bốn bom ông này bay bốn nhóm sơn lan khnhi sang ấy sơn lan nãy có nhóm sơn lan khnhi bán đấy ไอ้เกมเมนชูคเนียนะบอกไอ้ทาแต่มันนี่มันเก็บปอปนมันหาบองเปรียบในปนชูคเนียเชื่อแล้วกันอาเตวิโอเนี่ยแล้วสู้บองโอนอาเมียนบอกไอ้ฉลามไม่ไงฉลามในปนชูคเนียไม่มีเมนชูคเนียเมนชูคเนียอาเมียนเนี่ยอาเมียนอาเตยไม่ยังอาเตยจังเมียยังไปปนยังได้กลายเป็นเรื่องเลือกขนาดไหนจ้ะใครพวกไม่บองโอนขนมการอะไรนี่มันนี่เก็บปอปนมันหาเมียนการชูคเนียประกายคเนียอย่างคลั่งเราไปคือมันเอาจุดตัวให้กับทากอาชูเตบ้าอันนี้คือท่าช่วงกระโปรงตามนะให้การจะมาต่อเตี้ยลองจังท่าตาปริบปนนี่ชลุกเนื้อแมนหรือมันก็เหมือนแมนป่ะจ้าเออบางไอ้ชลุกแมนอ่อนอ่อนไอ้มือดังชลุกชลุกอ่ะมันได้การบอลมันได้ปนเคยสลายเคลียร์สังไอ้สลายซาที่นั่งก็เคยสลายเนื้อบ้านแต่มาแต่กว่าสลายเคลียร์แมนนะบางอัดสองชลุกเนื้อนะบางจังบางโอ้ยมันเป็นช่วงสมบัติการลายเดือดสังการอะไรนี่คือท่ามีการพ่นฉลามมาสมอกุนจ้าจ้าสมอกุนจ้าสมจุ่มเรียบเรียตัวใจเอาแต่เสียกับโจ้สาวพวกมินเกมาทอดขมักเกลือเลยว้าวขมักเกลือไอ้เงี้ยไอ้เชยเนี่ยก็ใส่บอลเต้บอลมาปนนี่ให้กัดนี่ให้ปนกันนั่นคือกัดอะไรไปปนลูกเนี่ยแม่มาปนบังเต้บอลส่องจุ่มจุ่มจึงทำก็เก้ขึ้นตระการไปตะเลยอย่างนี้มานี่ให้บ้างโอ้จะไหลบองโอ้บองก็จะไหลโอ้ได้ยังจะไหลเกลียดอ่ะชโลคเนี่ยบ้างนะยังกับชโลคเนี่ยยังได้ชโลคเนี่ยไอ้เก๋บ้าปกไม้บ้องโอนบ้าเมนโอปรีปรักสางมันจะมูระให้เราไว้ได้บ้องโอนหายไปเราชมไปขนองใจวิชโลคเนี่ยไปเราชมไปขนองใจวิชโลคเนี่ยไปเราชมไปขนองมาเราไอ้บ้องโอนมันตั้งผิดความเมียนหายกับตัว
vì cái này chúa khné việc ai cũng chịu công giấy bơm bơm chúa khné đây nhom sờ lạnh nè bố bố anh này pro lên nhom sờ lạnh khné này cái nhé và chân chuẩn bị chuẩn mặc ôn thang không cả này mình cả phong cho lắm ba mẹ mình chỉ cả này chúa khné đấy ra phải bốn quát sờ lạnh khné là bao nhiêu sờ lạnh khné cha anh con cha chuẩn bị liệp bye bye anh tham mến mến à sờ anh sợi tôi chơi cái một toàn tư tê cái một toàn tư tê cái tao này anh sủng bò anh tự tiếc tự ôn là cái bơi máu cho nó ôn tàn nhẹ cả sai sai mắc cái pin bật tê rồi anh ơi tao sủng bò anh tự tiếc tự ôn sủng bò anh ơi anh chưa đau đâu anh sủng bò anh mới anh chưa đau đâu với cái đau mày anh tay chân anh sủng bò anh tay chân anh ơi chân tê thay ui anh ở sáng trời nè từ màu từ màu bông anh bông nhâm chân thì lẹ thẹo mày áp quần miên thôi đi ha อันนู้นสต็อกกระหอมแต่ชลุคณีงวดมันจำชลุคณีอ่ะว่าการในชลุคณีไปปนมันจะสต็อกกระหอมมาไอ้เด็กใส่ไหลใส่จังไอ้เด็กใส่ไอ้ไปปนกี่ปนเอาชมเนี่ยซาปนมินทัวอย่างนะอะไรจ้ะอะไรจ้ะไอ้ลูกไอ้เมื่อสักไอ้มาใส่ชมไปปนขย่มชลุคณีกะเล็ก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 อะไรตัวเสียงโจยตีมันไตรฮะขย่มไปปนขย่มหรือไปปนขย่มขย่มใหญ่ที่เล่นปลายนี้ขย่มรอใจกระดาขนอเล่นหรือไอ้เด็กซาปนมินมาไล่จีรุ่งชิบแอกจนมาขย่มวิ่งดังใจทำไม่เจ็บว่าวิ่งอัดฉลุคณีนี่ไอ้เก็บรับปวดมีมากบางคนนะสาวฉลุคณีสบายมั้งนะอัดมีเนี่ยนำขัดบานดิอะไรบอกไอ้อัดบ้านสาวฉลุคณีอัดไอ้อัดฉลุเต้งไอ้แกนี่นี่บางคนมึงอันนี้นี่บางอะไรบางไอ้กัดมันจิตนะยิ้มรถลังระเบิดข้าวนะไอ้ตาไหนบัดเต้าเออชมเนี่ยสาวปอร์เมียนยมตุ้ยตีนางกระไรเราดึกบักยมใจแต่นางแต่ไอ้มันนักบ้านเธอใส่ไอ้แต่สับช่อหนังมองตาไอ้มันสับช่อกระไรนั่งมาสาไอ้ชมเนี่ยสาวปอร์เมียนแต่ไอ้สาวปอร์เมียนไอ้มาทอดจุดไอ้กิจจนบ้านไอ้ยมมาทอดบ้องไงนะไอ้ตอนแอบไปกรรมราชมันเหนื่อยมันทอดก้นทอดก้นซับอ่ะไอ้ปอยมาทอดบ้องไอ้เลยบ้างปอยช่อชายแล้วไอ้ช่อชายเต้าน่าแต่ชายไอ้เต้าชายเต้าเต้าจังไงไอ้ลุยจัดลายเนี่ยไอ้ทอดมันไปจุดก็มองเรียกเลยมันจะจมน้ำกันยังไงไอ้จะมองกันยังดูปลาไหมกันยังตายจมน้ำเย้ยบ้าชลุคเนี่ยคำคเนี่ยปากเนี่ยลักษณะเล็กเลี้ยวว่ะวันนี้ให้มาทำชลุคเนี่ยที่ไหนอ๋อเมียนี่มองอ๋อเมียนี่สลายคเนี่ยนี่อันไปกันละกันนะสลายคเนี่ยนะมันไม่เคยมองไปไหนก็ทานชลุคเนี่ยยำยำยอปอเมียนมองจิตอสมองตัวสั่งไห้ไอ้ใจได้ทอดได้ได้ใส่ได้ไอ้ชุดยำยอปอเมียนจุดมองโอนเนี่ยตรึกชนในกวาดตามแตนปอเมียนบอกขย่มไอ้มาย่อไอ้เกย่อคเนี่ยกระดักเราเลยไอ้ชุดได้ปนแล้วไงชลุคเนื้อกระไรกระไรกระไรจังบ่หมอบ่ไอ้กระไรเป็นไอ้แม่เนี่ยลุกๆลิสนี่ดีในกระไรนี่ตายตั้งจ้าตั้งจ้าตั้งจ้าจังหวัดจุฬาฯใส่ใส่จ้าไอ้เจ้าสับใส่ซะมั้งจุฬาบาดบาดใส่ใส่ชุกชุกตั้งสั้นลุกลิสคือยังคือยังคว้าเอาได้ในชลุคเนี่ยนะบ้าไอ้ชลุคเนี่ยอัตโตเตปูปูนุจะชกุดแบบใส่เต้บ้าขนมกัดในบ้านเอาได้จะทำเมียนสมัติการก่อนบ้านมาสมบูรณ์ปากกาจบบังกราบกัดในไอ้บุญชลุคเนี่ยนี่แล้วนี่ยมสมมานปรมินปีโลกไม่พอตัวแต่มันบ้าขมักกี้จะมึกกิบซ่าทว่ามาด้ากลัวซาเยอะมันไอ้ชลุคเนี่ยในตามพระศาสนาที่ระนาบานี่บ้าอันตรายชิดกี่เมื่อเมาเวอับเอาก็แต่ยุศกเยอะบ้าโดนนะไอ้เจ้าป่วยก็มีไซต์ตื้อช่วงนี้ย่อปอรมีนักบ้องช่วงนี้แต่เยอะมีเมียนไฮเมียนพอลไอ้เจ้าไอ้ทอดตาทายสมัยก่อนเดือดว่าแน่ผู้มอดเห็นเปิดหังซาโกไปอัดรอได้ไปเข้าฉบับนะนับเอาจ้าเนี่ยไอ้ปนแต่เจ๊นายน้องพี่แต่วิ่งแต่เมาเลยปูยมส้มโต๊ะโอ้เนี่ยกระสายแต่ลังใบสายบองปราบตามตรองปนบองชูคเนียแม่หน่วยบองบองลมเอาแต่ชูนเราเจ้าไปปล้องไปจ้องชูเนี่ยกระดาขนาดเรื่องกลัวสายให้ทั่วกระดาขนาดไอ้ขมักเก้ไงข่อยถึงเนี่ยวันนี้เกิดดังเรื่องขมักเก้เอาแต่ชูเจ้าอัดพร้อมอันนี้เตะโตมันเถื่อนชลุดได้ยิงเถื่อนเจสันลังที่นี่เอาปุ่มที่นี่แต่วิ่งเดินเมาเรายมส้มโพนใบสายจะปูยมส้มโตเราดูชัดเจนแค่ไรโอนโอนเนี่ยโยปอมีจงกัดกวาดเลือดได้นั่งไงโยการมือตัวกวาดสลับใบเชื่อมโฮเชื่อมยมดอกคือยังยมตะฮาวปลิ้มมาจูอันตรากุมบ่เรายมชอบใบปูเอาคนมาอย่างไรกายครูน่ะสันลังที่นี่ขนมก็ต้องปูซ่าเอาใบเอ้ยมีแต่แพะแมงกุลนะงั้นบางคนบางเรื่องอะไรก็เลยสนามมาดจับเพราะก็มาช่วยกันส่งมีตาคันไตเป็นตัวพงษ์สงสารนกคนจ่าดอกกรมกับพลายซีบเอจ่าปีดันตรีคาราบ้ากับบานเชียนโจดอกตีบรรจบหายจ่าสังคมทานในวันชูบองปอนในสัปดาห์คล้อยตามเปเวเลียนหนึ่งมังดาดาเรียตรีสุดสุดใน